안녕하세요, PC퍼맨입니다. 이번 조립 PC는 델타 파워에 대해 말씀드리고 조립 영상 시작하겠습니다. 델타 파워는 기본에 충실한 파워인 만큼 소위 파워 3대장이라고 불리기도 하며 파워 서플라이 창시자라고 불립니다. 이번 PC에 사용된 파워는 델타 GPS 850HB입니다. 850W의 80 플러스 플래티넘 등급으로 파워를 고르는데 등급을 제일 먼저 보실 텐데요. 고효율의 출력을 만족해야 받을 수 있는 파워 등급입니다. 특징으로는 12V 다중레일 방식이고 CPU 보조전원 4 플러스 4핀 변환 어댑터를 추가 제공하여 필요하시다면 PCI 선을 연결하셔서 사용하시면 되겠습니다. 단점으로는 모듈러가 아닌 만큼 선이 좀 많이 남는 경우가 있어서 선 정리하시는데 불편하실 수 있다는 점이 있겠습니다. 현재 공식 수입사는 AS는 프리플로우입니다. 그럼 조립 시작하겠습니다.